আসসালামু আলাইকুম viewers, welcome to my channel RN Kitchen Studio। আজকে আমি বানাইরাম নুডল ভেল। নুডল ভেল বানানির লাগি এক প্যাকেট নুডল নিছি, কোকা ব্র্যান্ডর, কারি ফ্লেভারর। এখন আমি নুডলটি ভালা করি ভাঙ্গিয়া নিমু। আর কুকারো আমি ফ্রাই প্যান বওয়াইয়া রাখছি গরম অওয়ার লাগি। পুরা প্যাকেট নুডল আমি ভাঙ্গি লাইছি, দেখউক্কা। ভাঙ্গিয়া জুড়ি করি লাইছি। এখন ফ্রাই প্যানর মাঝে 1 table spoon butter দিমু। বাটার মেল্ট অই গেছে, এখন আমি নুডল দিলাইমু। কুকারর flame continue medium to লোর মাঝে থাকবো। রাখিয়া নুডলরে একটু ভাজিয়া নিমু। নুডলর কালারটা একটু চেঞ্জ অইবো, বেশি ব্রাউন করতাম নায়, light brown colour করমু, যাতে মচমচা অয়। অই গেছে, দেখউক্কা। এখন আমি লামাই লিমু, কুকার থাকি লামাইয়া একটু ঠান্ডা করিয়া নিমু। মোটামুটি ঠান্ডা অই গেছে, দেখউক্কা। এখন অ্যাড করমু রেড অনিয়ন। দেখউক্কা, রেড অনিয়ন নিছি কেনে, রেড অনিয়ন ছোটো ছোটো করি কাটিয়া স্কুইজ করিয়া পানি ঝরাইয়া নিছি। দেখউক্কা, ঝরঝরা কিলা। এখানো নিছি 1/4 cup red onion, 1/4 কাপ নিছি টমেটো, টমেটোর খালি স্কিন নিছি আমি, সিড ফালাইয়া। আর এখানো নিছি 1/3 কাপ কিউকুম্বার, ছোটো ছোটো করি কাটিয়া নিছি। নিছি 1 table spoon green chilli. এখন অ্যাড করমু 2 table spoon fresh coriander. এখন দিমু নুডলর স্পাইস। এখন অ্যাড করমু 1 table spoon sweet chilli sauce. Mix করা শেষ। একটা পেপার দিয়া দেখউক্কা আমি কর্ন বানাইয়া নিছি। ফুটপাতো যেরকম চানাচুর বেচে, ওইরকম। দেখউক্কা, নুডল ভেল রেডি। দেখতে খুবই সুন্দর লাগের, খুব ক্রাঞ্চি অইছে।